అర్హత లేకున్నా సంతోషం కలిగించాయి. ఇగో వెస్లీ చెప్పాడు ఒక చక్కటి మాట ఇందాక. ఈయనేమో ఇంగ్లీష్ నేర్చుకుంటా కానీ హెచ్బిఐకి వస్తే మరి నేను చెప్పిన మాటలు ఈయన రక్షణలోకి నడిపించాయి. నేను ఈయన్ని రక్షిస్తే ఈ రోజున 16,000 మంది బైబిల్ కాలేజీలో 16,000 మందికి ఇప్పుడు వరకు శిక్షణ ఇచ్చాడు. ఈయన ఎంత అద్భుతమైన మాట కదా అది. నాకు సంతోషం ఏంటంటే వాళ్ళందరి ఖాతాలో నేను ఉంటాను. ఎందుకంటే నేను ఈయన రక్షించాను కాబట్టి వీరిలో ఎక్కడో చోట నా ఇది ఉంటుంది లోపల. కనుక తెలియకుండానే ఆ రోజుల్లో దేవుని పనిని జరిగించాలని ఎవరు కనపడితే వాళ్ళకి సువార్త ప్రకటించేవాళ్ళం. ఈరోజు వేసిన విత్తనాలు వ్యర్థంగా పోలేదు. చాలా స్థలాల్లో ఇలాంటి యవనస్తులు ఏ ఊరు వెళ్ళినా అయ్యా మీ ద్వారా రక్షించబడ్డామని ఒకళ్ళు ఇద్దరు వస్తుంటే ఇక అంతకు మించిన సంతోషం ఇంకొకటి లేదు. కనుక ఇంకా దేవుడు వీరందరిని బలపరిచేవాడు.